నేను మీ శ్వేతాని. శ్వేతాస్ కిచెన్ ప్యారడైజ్ కి స్వాగతం. ఈరోజు నేను మీకు కాకరకాయ ఫ్రై ఎలా చేసుకోవాలో చేసి చూపించబోతున్నాను. ఇంకెందుకు ఆలస్యం ఫ్రెండ్స్, కాకరకాయ ఫ్రై తయారు చేసుకోవడానికి కావలసిన పదార్థాలు ఏంటో మనం ఇప్పుడు చూసేద్దాం. కాకరకాయలు 1 కేజీ, కొబ్బరికారం 1 టేబుల్ స్పూన్, శనగల పొడి 1 టేబుల్ స్పూన్, ఆయిల్ 250 ml, రుచికి సరిపడా ఉప్పు. ఇప్పుడు మనం ప్రాసెస్లోకి వెళ్దాము. ముందుగా కాకరకాయలను కడిగి చెక్కు తీసుకోవాలి. పైన ఇలా రఫ్గా ఉండేదాన్ని మాత్రమే పీలర్తో ఇలా నిదానంగా చెక్కు తీసుకోవాలి. మరీ ఎక్కువ తీయకూడదు ఫ్రెండ్స్. ఇలా అన్ని కాకరకాయలను పీల్ తీసుకొని పక్కన పెట్టుకోవాలి. ఇప్పుడు 2 వైపులా తొడిమలను కొద్దిగా కట్ చేసి చిన్న ముక్కలుగా కట్ చేసుకోవాలి. ఇవి 1/2 ఇంచు నుండి 1 ఇంచు సైజు వచ్చేలాగా కట్ చేసుకోవాలి. అన్నీ ఒకే సైజులో కట్ చేసుకోకపోతే కాకరకాయలు సరిగ్గా వేగవు. ఇలా అన్నీ కట్ చేసుకున్న తర్వాత ఒక గిన్నెలో వాటర్ పోసుకొని మనం తీసుకునే కాకరకాయల క్వాంటిటీని బట్టి ఉప్పు వేసుకొని ఉప్పు వాటర్లో కలిసేలాగా బాగా కలుపుకోవాలి. ఇక్కడ కాకరకాయలు మునిగేంత వరకు వాటర్ పోసుకుంటే చాలు ఫ్రెండ్స్. ఇప్పుడు ఇందులో కట్ చేసుకున్న కాకరకాయ ముక్కలు వేసి ఒకసారి కలుపుకోవాలి. ఇలా కలుపుకున్న తర్వాత మూత పెట్టి 1/2 గంట నుండి గంట సేపు నాననివ్వాలి. ఇలా నానబెట్టుకోవడం వల్ల కాకరకాయ చేదు తగ్గుతుంది. అలాగే కాకరకాయ ముక్కలకు ఉప్పు బాగా పడుతుంది. గంట తర్వాత మూత తీసి కాకరకాయ ముక్కలను పైనుండి కింద వరకు ఒకసారి కలుపుకొని ఈ వాటర్ వంచేసుకోవాలి, అంటే తీసేయాలి. ఇలా వాటర్ మొత్తం వంచి పక్కన పెట్టుకోవాలి. ఇప్పుడు మనం నెక్స్ట్ ప్రాసెస్కి వెళ్దాము. స్టవ్ వెలిగించి బాణలు పెట్టుకొని ఆయిల్ పోసుకొని వేడి చేసుకోవాలి. కాకరకాయ ఫ్రైకి ఆయిల్ కాస్త ఎక్కువ పడుతుంది. ఆయిల్ వేడైన తర్వాత ఇందులో వాటర్ వంచేసిన కాకరకాయ ముక్కలను వేసుకోవాలి. ఇప్పుడు ఒక గరిటె తీసుకొని ఒకసారి బాగా కలుపుకొని మూత పెట్టి హై ఫ్లేమ్ మీద 5 నుండి 10 నిమిషాలు ఫ్రై చేసుకోవాలి. ఆయిల్ తక్కువైతే మనకి కాకరకాయలు అనేవి సరిగ్గా వేగవు. 10 నిమిషాల తర్వాత మూత తీసి ఒకసారి కలుపుకోవాలి. కాకరకాయలు వేగడానికి మనకి కాస్త టైం ఎక్కువే పడుతుంది ఫ్రెండ్స్. ఇలా కలుపుకున్న తర్వాత మూత పెట్టి మంటను మీడియంలో పెట్టుకొని ఇంకొక 5 నిమిషాల పాటు ఫ్రై చేసుకోవాలి. ఇది వేగడానికి మనకి కనీసం 20 నిమిషాల సమయం పడుతుంది. 5 నిమిషాల తర్వాత మూత తీసి చూసుకోవాలి. ఇలా వచ్చిందంటే మనకి కాకరకాయ ఫ్రై అయినట్లే. నాకు 20 నిమిషాల టైం పట్టింది ఫ్రెండ్స్ కాకరకాయ ఫ్రై అవ్వడానికి. ఇది మరీ ఎక్కువ వేగినా చేదు వస్తుంది. ఇలా వేగితే సరిపోతుంది. ఇప్పుడు స్టవ్ ఆఫ్ చేసుకొని ఈ ఆయిల్ను ఒక గిన్నెలోకి వంచుకోవాలి. ఆయిల్ వంచుకున్న తర్వాత మళ్ళీ స్టవ్ వెలిగించి కాకరకాయ బాండలు పెట్టుకోవాలి. ఇందులో ఆయిల్ పూర్తిగా వంచేయకూడదు. ఒక 2 స్పూన్ల ఆయిల్నైనా ఉంచుకోవాలి. ఎందుకంటే మనం పొడులు వేసుకోవాలి కాబట్టి. ఇప్పుడు మంటని సిమ్లో పెట్టుకొని ఇందులో 1.5 స్పూన్ కొబ్బరికారం పొడిని వేసుకోవాలి. ఈ స్పూన్తో వేసుకున్నాను ఫ్రెండ్స్ నేను పొడిని. ఇదంతా ఒకసారి కాకరకాయ ముక్కలకు కలిసేలాగా 5 నుండి 10 సెకండ్లు కలుపుకోవాలి. కాకరకాయను డీప్ ఫ్రై చేయడం వల్ల వేడి అనేది ఎక్కువగా ఉంటుంది. అందుకని పొళ్ళు వేసేటప్పుడు సిమ్లో పెట్టుకోకపోతే మాడే అవకాశం ఉంటుంది. అలాగే కాకరకాయ ముక్కలు ఉప్పు నీళ్ళల్లో వేసుకున్నాం కాబట్టి ఇక్కడ ఉప్పు వేయాల్సిన అవసరం ఉండదు. అలాగే పొళ్ళలో కూడా ఉప్పు ఉంటుంది కాబట్టి పొళ్ళు వేసిన తర్వాత టేస్ట్ చూసి సరిపోకపోతే ఉప్పు వేసుకోండి. ఇదంతా కలుపుకున్న తర్వాత స్టవ్ ఆఫ్ చేసి 1 టేబుల్ స్పూన్ శనగల పొడిని వేసుకొని కలుపుకోవాలి. మీకు కొబ్బరికారం పొడి, శనగల పొడి ఎలా చేయాలో తెలుసుకోవాలనుకుంటే క్రింద డిస్క్రిప్షన్ బాక్స్లో లింక్ పెట్టాను చూడండి. అంతే ఫ్రెండ్స్, మనకి కాకరకాయ ఫ్రై రెడీ అయిపోయింది. ఫ్రెండ్స్, నేను చేసిన ఈ వీడియో మీకు నచ్చినట్లయితే ఈ వీడియోని లైక్ చేయండి, షేర్ చేయండి. ఇలాంటి మరెన్నో టేస్టీ రెసిపీస్ కోసం నా ఛానల్ను సబ్స్క్రైబ్ చేసుకోండి. మీ విలువైన సలహాలను, సూచనలు కామెంట్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ ఫ్రెండ్స్.